산다는 것은 시의 김강좌 낭송 파경에 뜻밖의 드리운 어둠의 그림자에 향방을 가늠할 수 없는 현실은 응어리진 상은을 남긴 채 꼬리를 물고 이어지는데 시린 계절에 몽녀는 그리움 베어물고 껍질 탄탄하게 속살 빚어 오르니 묵묵히 생의 순환을 기다리는 의지가 가히 눈물겹다 그랬다 한겨울 질경이처럼 모질지 않고서야 어찌 버텨낼 수 있었으랴 햇살도 제 그림자를 허투루 버리지 않는 건 시절 인연이 아무리 힘겨워도 빗나간 줄을 바로 세우고 둥글둥글 더불어 살라는 뜻일 게다 산다는 것은 크게 빛나진 않아도 벼랑 끝에서도 향기 건네는 들꽃처럼 무수한 날의 아우성을 딛고 사랑과 사람 사이 막 시작되는 불꽃 같은 삶의 가사를 새로이 쓰는 일이다 사랑과 사람 사이 막 시작되는